নানি গো, ওলা নাই। জি, জি, বাচ্চার কোনো, ইয়ার সিএনজির কোনো দোষ নাই, আমরা ওখান থেকে দেখছি। বাসে বাড়ি মেরে ফালাই দিয়ে গেছে গি। বাসে বাড়ি মারি। জি। রোডর নিচে গেছে গি, ইয়া মালিক, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। দেখি ভাই, একটু রাস্তা দেন তো। ওসমানীনগর উপজেলার ঢাকা সিলেট মহাসড়ক বুরুঙ্গা সড়কর মুখর একবারে পাশে, অউ দেখউক্কা বুরুঙ্গা সড়কর মুখ, আর আমরা আছি বুরুঙ্গা সড়কর মুখর একবারে কান্দাত। এনা গাড়ির ধাক্কায় দেখউক্কা আপনারা, একটা সিএনজি গাড়ি রোডর নিচে। সিএনজি চালক এবং যাত্রী যারা, তারা খুব মর্মান্তিক ভাবে আহত অইছইন। বাঁচা মরা ইটা একমাত্র আল্লাহর আতো। ওলাখান অবস্থা প্রত্যক্ষদর্শী যারা, তারার মাধ্যমে আমরা জানতাম পারছি। অউ দেখউক্কা সিএনজি গাড়িটা নিচে পড়িয়া আছে। আমরা একটু যারা প্রত্যক্ষদর্শী যারা, তারার লগে মাতমু কিলাখান। ই সিএনজিত যেরা আছলা, এরার বুলে ঠিকানা পাওয়া গেছে, কেউ কইরা গোলমুখাপন, কেউ কইরা আজিপুর। তো আমরা আসলে একবারে পুরাপুরি কনফার্ম হওয়ার চেষ্টা করমু। এরে ভাই, একটা মিনিট বার ভাই। আচ্ছা, মানে এই দুর্ঘটনাটা কিলা ঘটছে আর আমি উপস্থিত আছলাম না, যতটুকু আই দেখছি রুগীর অবস্থা। ধরি লউক্কা সিএনজি দিয়া আমরা, বাচ্চা এগু টুটা-ফাটা অইছে, ছোট বাচ্চা এগু টুটা-ফাটা অইছে, রুগী আমরা সিএনজি দিয়া পাঠাইছি, তাজপুর ক্লিনিকো পাঠাইছি। ও পর্যন্ত ভাই আমি দেখছি, আর ঘটনা কিলা কিতা অইছে, ইখান সময় আমি আছলাম না ভাই উপস্থিত। কোনো যাত্রীর পরিচয় পাওয়া গেছে নি? জি না ভাই। এনা গাড়ি ধরা পড়ছে নি? গাড়ি, যাত্রী গাড়ি ধরা পড়ছে, পাম্পো আছে। বিআইটিসি গাড়ি, বিআইটিসি, বিআইটিসি। তো আসলে দর্শক, কেউ কইরা এনা, কেউ কইরা মিতালির লাখান গাড়ি, পাম্পো বুলে গাড়ি ফালাইয়া থুইয়া তারা ভাগছে, তারা ভাগছে। তো দেখউক্কা, আমরা বর্তমানে যে জাগাত অবস্থান করছি, ইটা অইলো কতখান? 1 কিলোমিটার জাগা। আচ্ছা, একটু কিতা জানলা ইখানো, একটু তা কথা নাই। আমি খবর পাইয়া অখন আইছি আর কি, আওয়া বাদে যতটুকু দেখলাম, মানুষ ভিড় অওয়ার আগে ইয়া কুনু জো পাইছি না গিয়া, রুগীরে পাইছি না গিয়া, তারা ডাক্তারো পাঠাই দিছইন। অখন আমরা যে দাগ দেখলাম, যে দাগ দেখিয়া ইয়া দেখলাম, পাক্কা জাগায় হয়তো আধা কিলো জাগা বা 1 কিলোর মতন অইবো তারা লই যাইছে। আর গাড়ি থুই আইছি, বাস থুই আইছি তোমার পাম্পো থোয়া। আর সামনে পাম্প আছে, পাম্পো থোয়া। তো দর্শক, অউ দেখউক্কা গাড়িটা, সিএনজি গাড়িটা কই গিয়া পড়ছে। গাড়িত পাঁচজন যাত্রী আছলা, একজন সিএনজি চালক আছলা। তো তারার অবস্থা এতটা মর্মান্তিক আছিল, মানে এখন পর্যন্ত ধারণা করা অর যে উসমানীত গিয়া পৌঁছতা পারবা কি না, ওলাখান পরিস্থিতি। তো আমরা একটু ইখান দেখাইও না তুমি, একটু তা ওখান ফালাও, আমি তোমার লগে একটু মাততাম চাইরাম। আচ্ছা, বুঝছি, আমি পরিচয়টা জানার লাগি। আচ্ছা, তুমি সিএনজি সম্পর্কে একটু কও চাই, ইখান কোন গাড়ি? আমরা এখন দেখরাম ই গাড়িটা, দেখাইও না, ইখান দেখাইও না। ইখান দেখাইরাম না অবশ্য। ইখান আমরা দেখরাম সিলেট সুরমা পয়েন্টর গাড়ি। গাড়ির একটা রিসিট পাইছি, গাড়ির নাম্বার অইলো সিলেট থ 11-4852 গাড়ির নাম্বার। খুব গুরুতর অবস্থা প্যাসেঞ্জার, হুনছি খুব মর্মান্তিক অবস্থা প্যাসেঞ্জারর, ড্রাইভাররও খুব মর্মান্তিক অবস্থা। আমরা ড্রাইভাররে পাঠানি অইছে আর প্যাসেঞ্জাররে পাঠানি অইছে ডাক্তারো। দেখা যাক এখন আমরা লোকেশন পাই কিনা গাড়ির। আচ্ছা, গাড়ি যেখানে মারছে, ইখান কি জাত গাড়ি জানো? আমি জানি না, আমি গোয়ালাবাজার থাকি হুনিয়া আইছি, তবে হুনছি এনা গাড়ি। এনা গাড়ি। জি অয়। আমরাও হুনছি এনা গাড়ি। জি অয়, জি অয়, জি অয়। তো হুনছি পাম্পো রাখা অইছে গাড়ি আটকাইয়া। এখন কু গিয়া দেখমু আমরা পাম্পো আছে নি গাড়ি, যদি গাড়ি থাকে তো অবশ্যই আমরা গাড়ির কর্তৃপক্ষর লগে যোগাযোগ করার চেষ্টা করমু। দর্শক, যেটা আমরা আপনারারে শিওর কররাম যে বুরুঙ্গার সড়কর মুখ ঢাকা সিলেট মহাসড়ক একটা বাসর ধাক্কায় সিএনজি মানে রোডচ্যুত অইছে, অওয়ার পরে যাত্রী যারা আছলা তারা গুরুতর আহত, মানে আশঙ্কাজনক অবস্থায় তারারে স্থানীয় মানুষ যারা, তারা উদ্ধার করিয়া সিলেট এমএজি উসমানী মেডিকেল কলেজ হাসপাতালো পাঠাইছইন। গাড়ির কাগজপত্র অউ ব্যাগর মাঝে পাইছি, আমরা এখনো খুলিয়া দেখছি না। আমি গোয়ালাবাজার সিএনজি স্ট্যান্ডর ম্যানেজার, আমার গোয়ালাবাজার উপপরিষদে যোগাযোগ করার লাগি আমি অনুরোধ করমু গাড়ির কাগজর লাগি। গাড়ির কাগজ আছে। বুঝছইন নি? আমি ওটা পাইছি, পাইয়া তো নিরাম। আমার উপপরিষদে যোগাযোগ করুন জানো। ধন্যবাদ। জি না, চিনা গেছে না, চাবি একটা পাওয়া গেছে। চাবি একটা পাওয়া গেছে, তুমি ম্যানেজারর গেছে দিলাও। না, ম্যানেজার তো আমি পাইরাম না কোনো। অনো আছলা তো সিএনজির ম্যানেজার। ওখানে তো কোনো দোকানর, এরারে চিনছইন নি কেউ? কেউ চিনছইন নি বা? না। কি যাত্রী এরার কোনো পরিচয় টরিচয় কেউর গেছে? কেউর গেছে এরার কোনো পরিচয় আইছে নি? কেউর গেছে কোনো পরিচয় আইছে নি? এরা কোন জাগার যাত্রী? ওগো, তুমি আছলায় নি কেনে যে সময়? কিতা অইছে কও চাই একটু তা। ও গাড়িরে বাড়ি মারি দিয়ে গেছে গি। গাড়িয়ে? জি। বাড়ি মারি যাওয়ার পরে তারার অবস্থাটা তারা মহিলাটার অবস্থা করে বেশি সিরিয়াল। বেশি সিরিয়াস। জি, বেটে টান্না বাইর করছে। ইয়া। কতজন আছলা আনুমানিক গাড়িত? চাইরজন, পাঁচজন আছলো, দুইটা বাচ্চা আর মোল্লা একটা ফুলা। বেটিটার অবস্থা একবার কাহিল। এরার কুনু ঠিকানা কেউ জানইন নি, যারা আহত অইছইন, যারা সিএনজিত আছলা? আমরা সিএনজির একটা আংশিক ঠিকানা পাইছি, যেটা সিলেটর গাড়ি, যেটার রিসিট নম্বর বা যে তারার অফিসিয়ালি একটা টোকন থাকে, টোকনর মাঝে লেখা। আইডি কার্ডর নাম অইলো গিয়া মান্না আক্তার কলি। ইন্না লিল্লাহ, মান্না আক্তার কলি। গোলমোহনর, গোলমোহন। আচ্ছা, আর? আর এটা বুলবুলর, হুমায়ুন কবির বুলবুলর বইন। আচ্ছা, আর কোনটা? আর তার বাবার নাম অইলো গিয়া আলা মিয়া। আলা মিয়া। তো বিশেষ করি মালয়েশিয়া হুজুররে ধন্যবাদ। আমরা রাখছি না, এটা মারাত্মক, মারাত্মক ইনজুরি। রোগীটা খুবই মর্মাহত। আমরা এই ব্যাপারে, রোগীটা আমরার এলাকারউ মহিলা পেশেন্ট, গাড়ি পিছন থেকে মারছে। হ্যাঁ, অবস্থা আশঙ্কাজনক। তবে আমার মনে হয় যে হসপিটাল গিয়া যদি সঠিক সময়ে পৌঁছা যায়, তে মনে হয় একটা আশা করা যাইতে পারে। একটা আশা করা যাইতে পারে। জি, জি। না হইলে তো আর কোনো ইয়ে নাই, কিন্তু বাচ্চার অবস্থাও শোচনীয়। তো জি, মোটামুটি। কিতা ফায়ার সার্ভিসে লইয়া যাওয়া হইছে? জি, জি, জি। এই বাচ্চা, এই মহিলা সব কি বুলবুল ভাইর বইন, ভাগনা ভাগনি? জি, জি। আচ্ছা।